ยำถั่วพูใส่วุ้นเส้นจ้าพี่น้อง อ้าว แมงวันก็บ่ได้เรียนเชิญนี่ก็มาดีดี แขกบ่ได้รับเชิญนี่ โอ้ ยำถั่วพูใส่วุ้นเส้น ใส่กุ้ง ใส่หมูสับค่ะ ถั่วพูหลายเด้ เน้นแบบว่า เน้นยำถั่วพู แซ่บเด้ ใส่กะทิพร้อมค่ะ มื้อนี้บ่คิดอยากถั่วลิสงนะคะ ก็เลยใส่แค่หอมเจียวค่ะ สวัสดีจ้าพี่น้อง ทักทายวันพฤหัสบดีกับเจย สาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอก นอกเขตเทศบาล ยำถั่วพูใส่วุ้นเส้น วิธีการทำเคยลงให้แล้วค่ะ เคยลงให้ละเด้อ จะให้ไปตรงแคปชั่นแล้วก็คอมเมนต์แรกนะคะ ก่อนกิน ถั่งเช่าหนึ่งแคปซูลเพื่อสุขภาพและผิวพรรณที่ดีจากภายในสู่ภายนอกค่ะ 30 แคปซูล 790 บาทค่ะ วันพฤหัสบดีขอให้เป็นวันดีๆ นะคะ น้าช่วยกับพ่อใหญ่รอดพากันกินแลมแช่ง กินอาหารฝรั่ง บ่ถนัด แล้วบ่กินนำเขาเจ้า อยากนำบ่ ถั่วพูหลายๆ เด้ น้ำสด คนมักสดยำก็เลยสด อันนี้คือ พลูคาวหรือคาวตองค่ะ ว้าย นั่นล่ะ มีรสชาติเปรี้ยวนิดๆ มีกลิ่นคาวหน่อยๆ แต่ส่วนตัวรู้สึกว่ามันไม่คาวนะคะ เพราะว่าเจยเป็นคนกินง่าย นั่นล่ะ ภาษาบ้านเราก็นั่นแหละ พลูคาว คาวตอง คาวทองค่ะ นี่นะ ดีต่อสุขภาพนะคะ คึดฮอดบ่ มื้อนี้มาทักทายจ้าเด้อ มื้อนี้ลงคลิปจ้า บางวันก็มาไว บางวันก็มาช้า แต่ว่าคิดถึงทุกๆ วันนะคะ บ้านเฮาหาซื้อถั่วพูยากแม่นบ่คะ บ้านเราหาซื้อถั่วพูยากใช่ไหม ถ้าเกิดไม่มีถั่วพู เราใช้เป็นถั่วฝักยาวแทนได้ไหมคะ คือว่าน่าสิได้ เพราะว่า หัวใจหลักเจว่ามันสิเป็นน้ำพริกเผาแล้วก็กะทิ อีหลี เนื้อนี่ มันเข้ากัน มันคล้ายๆ ต้มยำน้ำข้นไหม มาในรูปแบบของยำ อีหลี ครับ เดี๋ยวเบิ่งมีแมงวันบ่ หลายๆ ท่าน คลิปไหนมีแมงวันหลายก็ไล่แมงวันซอยแบบนี้ คลิปไหนแมงวันเยอะก็ไล่แมงวันช่วย เหมือนได้กินด้วยกัน ใจจริงอยากให้รู้สึกแบบนั้นเลยค่ะ แซ่บเป็นเพื่อนกัน คุยกัน คลายเหงา สร้างรอยยิ้มสร้างความสุขให้กันพี่น้อง ส่ำนั้นชีวิตคนเฮา ยิ้มไว้โลกจะแตกก็ยิ้มไว้ค่ะ อีหลี สร้างรอยยิ้มให้กัน ฮักกันไว้ดีกว่าซังกัน สันดอกว่า แซ่บเด้อนี่จ้า ภูมิใจนำเหนอ ภูมิใจแนะนำ มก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  ไม่ใช่ชะพลูนะคะ มันยำหรือมันแกง มันยำหรือมันต้มยำ ยำจ้ะ เบิดเสย เสยละ แซ่บเนาะ ผู้ข้าวเบิดละ สมัครเสย ใครว่าเพื่อน ใครว่าเพื่อนคะ ใครนินทาคะ เว้าคืน แปลว่านินทาค่ะ เน้นผักเน้นเส้น บ่เน้นกุ้งปานใด ตัวพูนกินลงไปนี่ ซ้ำมันมี จบท้ายนะคะ จบท้ายคำนี้นะ ฮักๆ เลิฟๆ คึดฮอดคู่มื้อ รักทุกคน รักทุกท่าน ขอบคุณหลายๆ สำหรับทุกไลค์ ทุกแชร์ ทุกคอมเมนต์นะคะ บางเทื่อตอบบ่ครบก็ขออภัยเด้อพี่น้อง แต่ว่าในใจนี่ให้ฮู้ไว้เลยว่าขอบคุณหลายๆ ที่ฮัก แล้วก็ให้ความสำคัญกันเด้อ